যাইতাম। ও বাবা, আমি যাইতাম না। ওই যে কান্দিস না বে। অত মায়ার ফুড়ি কিলা কান্দিতাম। দেখি জানবেন আমার গলাত ধর করতে ভাই। আমার গলাত ধর করতে ভাই। আমার ঘরখান খালি অই গেছে গো। দেখো চাইয়া, বুঝা যার তারার কেগু মরি গেছে, মরার কান্দন কান্দিরা, কান্দিলাও। ও শেষ আখরি কান্দিলাও। আর ফুড়িয়ে ই বাড়ি আর তার নয়নে দেখতা না, শেষ। কান্দিস না গো ভাই। দামান, যত অইবার অই গেছে। নিজর পিঠ, নিজর আত, নিজর পাও, নিজর জুতা, নিজর গাল কিতা করবো? ইজ্জত বাঁচাইবার লাগি অখন ফুড়ি তুমার আতো তুলিয়া দেওয়া লাগে। তবে একটা কথা দামান, রাইতকুর ব্যবহারে বাড়িত নিয়া আমার ফুড়ির উপরে কুনু মেহমানদারি করিও না, বারবার উঠিয়া কইরাম। আমার এক ফুড়ি অত মায়ার ফুড়ি আছিল মন্তাজ আলী, শখ আছিল মন্তাজ আলী, বালা ইন্ডিয়ান সিজিসেল, সিজিসেল দামান বেটার ফুড়ি বিয়া দিতে অইলে পারলাম না। ডাকর একটা কথা আছে, এক গাছো বড়ই ধরে 10 জনে ইটা মারে, তুমি ইটা মারতে মারতে ঘরো হামাই গেছো। আল্লাহ রে আল্লাহ, যাও। ও ভাই, তুমার লগে আমি কত টাকা দিছিলাম দুলাভাই রে। এক কাম করে, আমি যাই গিনি না পানির লগে, দুলাভাই মারলে রে নি, আমি কয় টাকা মনে, আর না তো পানি লইয়া বাদ যাই। খবরদার কইলাম, তুই না যাইবার নাম লইস না। পরর বাড়িত গিয়া বিছনা মুতিয়া বুড়াইলিবে, আরো মান সম্মান মারবে। আম্মা, কইরাম হে যেহেতু অততা করিয়া কর, বুঝছো নি? তাইলে লগে নেইগি। নিলে চুমকিরও বালা লাগবো। চুমকি কিতা কনি তাই নি? তুমার বুঝ, তুমার ভাই যখন নিলে বালা অইবো, আর কি দুইজন গপশপ করলা। ও বাজান, তাইন যেহেতু কইরা, তে নেইগি আমার ভাইগুতারে। না গো মা, ইগিয়ে মুতে, ইগিয়ে মুতে, তুরা যদি মুতে, তে আসলে এক কথা থাকতো না মুতে। গান করিলাই মুতে, গিরে নিলে ইজ্জত বাঁচাই যাইতো না, না। তুমি তুমার যাও, তুমি তুমার যাও গো ভাই, আইজ ঘরর এক সাইড খালি অইযিবো। আইজ ঘরর এক সাইড খালি অইযিবো, আর বাইর মুতো দইতায় না। না বাবা, মুততাম না বা, কিস বান্ধিলাইমু। আর তুমি নু আমারে চিনি ফুক পরিয়া দিলায়, তাবিজ বানাইয়া গলাত। মুততাম না যাইগি আমি। গুলামর ফুয়াইন্তে বিরিং যে লাগাইলা, নষ্ট। দামান, জি? কিচ্ছু কইরায় নি বা? জি না আম্মা, ও কথা কইরাম, যেহেতু আফজলে মুতইন জাগাত, বুঝছইন নি? তান ইতা বেশি মুত, বুঝছইন নি? ইখানো তো অখন নয়া মেহমান বাড়ি, আর ইখানো তো আমরার কেউ নাই, ও দইয়া দিতে অইতো, বুঝছইন নি? অখন তাইলে তাইন ই চালানো থাকি যাউক্কা, পরর চালানো যাইবা নি? দিতাম না রে বাবা, দিতাম না। যাইস না রে, চুমকি, যাওয়া লাগতো না। আইও, যাইগি, আমি আবার ডাক্তারো যাইতে অইবো, বুঝছইন নি? আমার সারা শরীরে বেদনা করের, বুঝছইন নি? বেদনার কথা মনো অইলে আমার চউখে উখে কাম করে না, বুঝছইন নি? জিফরে উফরে বেদনা, আইও। ও বাবা, দুইটা বেদনা ট্যাবলেট নিয়ে যাও। জি আম্মা, নিমুনে, যে শর্ট মারছইন, নিমুনে আম্মা। কিন্তু কেউরে শর্টে আমি দুখ পাইছি না আম্মা, আপনার যখন সিফায়ার বাড়ি খাইছি আম্মা, আমার ফিরচালত লাগি গেছে গিয়া ডাইরেক্ট। ও জয়রাম, ও বাজান, তানরে ইলান মারাটা ঠিক অইছে না। মাই গো, আমি মারা ঠিক অইছে না। যে মা বাপর কলিজাত ইলা আত দিল না, ও মা বাপে গেছিল না। তবে যাও গো, তুমারে দিলাইছি যেহেতু আর ইনো তো মাত মাতিয়া লাভ নাই। বাবারে, রাইত যেতা করছি মনে করিলে ইতা স্বপ্ন। আর অখন তুমার স্বপ্ন পূরণ অইছে, আমার ফুড়ি লইয়া যাইরায়। যাও রে পুত, আল্লাহ রে আল্লাহ, যাও। আয়, আয়, লাগে মরে না, লোকানি না। মুতো তুমি না, মুতো, মুতো। ওই দেখো, দাঁড়ে, শরম পাইতা। শরম তে কামলো কেনে? না। কামলো কেনে শরম তে? গুলাম বাচ্চা খালি কো বাগানো মুতরায়, বাগানো মুতরায়। উঠি আল্লাহ দেখা যায় আমার 250 টেকা বিছনা রাখতে বড়াইয়া নাই। জি আব্বা, যাইরা আমি কেন সময় নষ্ট করি লাভ নাই, বুঝছইন? আমার বড় বেদনা করি গিয়া, বুঝছইন? আচ্ছা, যাও রে বাবা, যাও। তে যাই কি, যাও, দোয়া করবাই। ও, তা লেমটা মালিশ লাগাইয়া দিও। আসসালামু আলাইকুম। লেমটা মালিশ টাইটার বাম আইও, আর কান্দিও না, আইও। বাবা, ওলা আমার গুলা। ও বাবা, আমি যাইবা, আগে দিব নে। আমি আগে দিতাম। না, মুতো, না, না। মুতো, না, আমি যাইতাম। মুতো, আমি যাইতাম। মুতো। আম্মা, তে যে আর কি দোয়া করো, বুঝছইন নি? আচ্ছা রে, বুঝছো, আমার আমার আরাম না। শরীরে আরাম পাইরা, বুঝছইন? যে মায়াবিনী জিনিস খাইছি রাইত, আচ্ছা, বুঝছইন? কম করে, কম যাই করে, কি? দোয়া করবো না, কম দোয়া করবো, করে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুই জাংলা যা, তখন মারি যাবার দোয়া করতে। আহ, চুমকি। ও দামান আইও। ও ভাই, বাড়ি থাকি বার অইস না। আমি যাইতাম বে। আইও, আমার লগে। আমি যাইমু। ও বাজান, ওকে ধরে নেই গিরে মা। কইরা আব্বা, তে যাই কি না কিতা? যা রে, যা রে, আমি গিয়া আবার ডাক্তারও যাইতে, বুঝছো? ও ভাই রে। যাও ভাই, যাও। অইছে, আর কান্দিও না, আর কান্দিও না, আর কান্দিয়া কিতা করতে? ও বাজি, ও বাজি, হুনি যাও, তোমার লগে দরকারি মাত আছে। আব্বা, যদি কিছু মনে না করো, ইতা করবা নি? অইছে, অইছে, অইছে। আব্বা, আর লাগতো না, আর লাগতো না। এরে হুনো, এখান কথা কই বেজার অইও না। না, কও। তোমার মা আর বাপ তো বেবাট কেন? কেনে, কিতা করছো না? রাইত তারা আমার লগে যেছাতা করুক, আমি ইতা বাদ দিলাই। সকালে যেহেতু তুমি আমার অই গেছো, আমি তোমার অই গেছি, ইতা সবতা ছাড়ি দিছি। অয়। খালি তোমার মা আর বাপে উঠিয়া কইন যাওগি, যাওগি। তারা যে সালাম উলাম আমি করলাম তারারে, ইতা সালামির পয়সা উয়সা দিলা না দেখি। ও আল্লাহ গো, তুমি জানো না নি, আমার বাজানো পকেটো একটা টেকা নাই। সকাল থাকি নানি ধরিরা, আমরা মুরগি একটা আছলো, ওগু বিকি দিতা করিয়া, কিন্তু এগু তো কুর্সি পড়ি গেছে, তার লাগি বিকি দিতে পারছি না, টেকাও নাই। বুঝছি, বুঝছি, বুঝিলাইছি। বুঝিলে, গুফরর গাড়াত ফাড়া মারাইছুন মনে হয়, ইবার শেষ জীবন ধ্বংস, আর কিচ্ছু নাই, এ মারাইছ না। বাবা, হ্যাঁ? হুনছইন তোমার দামান্দে কিতা কইছে? কিতা কয়? তুমি হুনলায় না? কিতা? কিতা কইছে হুনছইন? কি? তুমি হুনলায়, আমি কিতা? ও বাদে জোরে কইরা, কই বাদে? ওই দিন কাটাকাটি করে, কি? তোমার বিরে কুটা দে। কইলে না, সালামি টেকা দিবা, মুরগ বেচিয়া। দিল না, আমার তো লেবেদ না করে গিয়া, ও তো খাই দিবি। ও তো মাতে নি, টাটা ওরা লাগা দিদি। তুই তো এরই বুঝবি। আব্বা, আমার কিছু কইরা না। আরে, ও তো ভাই, তোমার হাত ইয়াল্লা, আব্বা লাগতো না। আব্বা লাগতো না, লাগতো না। ইয়াল্লা, যেতা মনে করো, আব্বা লাগতো না। সালামি নাই রে বাবু, তো ভাই, তোমার ভিতরে খেয়াল করি রাখি। তুমি যেতা মনে করো, আইতা নাই, সালামি বাবা, টেকা নাই, ওই বাবা দিবু, আল্লাহ না আল্লাহ। কুনু বেলান প্রোগ্রাম লইয়া বিয়া নাই, বেটা নাইলে সালামি উলামি দিলা বলে, যাও, আল্লাহ না আল্লাহ। যা, আব্বা, যাই আর কি, যাই। যাও, আব্বা, দোয়া করবা, যাই আর কি। আইও রে, আইও। মিনা, মুত ভাই, মুত ভাই, মুত, মুত, মুত। মামুনি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার ফুয়া মনাইরে দেখলায় নি বা? না বা, কেনে, কিতা অইছে? কাইলকে তনে আমার ফুয়া মনাইরে পাইরাম না তুকাইয়া। অয় রে বা, কাইলকে ভাই সারাদিন কার লগে কলো মাতলা, আর সন্ধ্যা অইতেউ পাঙ্কু টাঙ্কু ড্রেস লাগাইয়া কার লগে বারইয়া গেলাগি। আর সারা রাইত ধরি ঘরো আইছইন না, বাপ ফুয়ায় আমরা টেনশন কররাম। আচ্ছা, কও চাইন বা, অখন তারে কুনানো গিয়া তুকাইতায়? এক কাম করো, তুমার তান আত্মীয় স্বজনর বাড়িত খবর লও, আর নায় তারে মোবাইলো ফোন দেও। ও বা, আত্মীয় স্বজনর বাড়ি কল দিছি, কিন্তু মিলের না। অয়, অয়, খালার বাড়ি, নানার বাড়ি, মামার বাড়ি, ফুফুর বাড়ি, সবর বাড়ি কল দিছইন, অইলে মিলের না। কই রইলা, কুনানো রইলা, খাইলা নি, আইলা না যে, কুনতা খবর আমরা পাইছি না। ওই রে বা, আমার ফুয়াও এগুতা চালা চতুর, ওগুতারে পাইরাম না রে বা তুকাইয়া, আর এগুতা বুঝরায় বেমারি ফুয়া। আমিও তুকাইরাম, দেখরাম, আর তুমি তাইনও খবর লও। আমার ফুয়া গুতার বড় চিন্তা লাগে রে বা। আচ্ছা, আমিও দেখরাম রে বা, দেখরাম। আচ্ছা, আমারও কিলা লাগে। যাই গি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হায় রে বেদনা। মাই গো মাই। আমার ঘরখানতা খালি অই গেল, আমার ফুড়িগু বিয়া অই গেল। কত কাম। কিতা অইছে? আমার ঘর মারলা কিতা লাগি? আমার ঘর মারলা কিতা লাগি? মারছি, মারছি না, লোক লইতে যাইতো কি? খানোকা মেহমান বাড়ি গিয়া মুততে আসি, যা বল। দেখা, দেখা, শরমতে মুতো কেনে বা? এরে গো, দামানর ফুড়ি গেছইন গি নি তারা? আমারে নিবে না। আচ্ছা, হুন, তুই যাইবে না বাইর লগে? না। এরে, ফিটে ডাকের। আইজ কিবা রুই যেলা দুনইন নানি ওলা দুনিলিমু। নাইলে সিটাগাঙ্গি বেদম দিলাইমু, বুঝছো নি? টানাইয়া রুটি কুজিয়া ভিত থাকি নানি বাজি লইয়া স্লাইম ভাবে বাবা খাইমু। মাঝে মধ্যে নন্দনে বুড়াটা মারবে জানি। আমারে যে মারবা, মারবা, তোমারে বলে মারবা। ঠিক কথা, তুমি বুড়াটারে, যে মাইতো গিলা। ওই যে মুখ বন্ধ কর, গুলাম বাচ্চা। এরে গো, তারা দিলে না এখন তারার লগে। তুই একদিন রইয়া আইলো অনে। খালি যে এক মাত মাত্রে এক দুরা, এক দুরা যে এক মাত মাত্রে উঙ্গা লেন্ডি, তোর উদ্দর হুয়ারে দিয়া কিতা করতাম? হিনো মুত্যা সুত্যা ভরাইলিবো, আরো তিন বদনামি বানাইবো। এমনু ঘরো মুতলে সকালে কয় বাগানো মুতিছে, কবাদতর বাচ্চা ঘরো মুতে আবার কয় বাগানো মুতিছে, হিনো গিয়া তিন কাম বাড়াইবে। খবরদার কইলাম, আমার লগে গেলে, যে যার বাড়ি গেলে সকালে যাইবা, বিয়ালে আইবা, কবাদতর বাচ্চা গু বাড়ি। হেদিন লাই মেহমান বাড়ি গেছে, রাইত মুতি দিল না নি হে। বাদে সকাল উঠে তারা বাড়ি ভরা মানুষ আমার উপরে দুষ দেয়, কয় বুলে আমি মুতি দিছি। ওই, ঠিকউ আছে তুমার কথা, তুমি ভালা কথা মনো করছো। তুমারে লইয়া রে ফুয়া কুনুখানো গেলে অইলে মান ইজ্জত বাঁচা যায় না। ওই বুড়া যায় না, আমি কিতা ইচ্ছা করি মুতিনি? ঘুমর মাঝে কি সুন্দর আমি দেখি, ইয়া, ও যে সুন্দর বাথরুমো মুতলাম। আমারে বকরি টাকা মুতলা, মুতিলা, বাথরুমো মুত, বাথরুমো মুত। চোখ খুলিয়া দেখি না নি বিছনাত মুতিছি, তুই না আমার দোষ কিতা? কার দোষ? গুলাম বাচ্চা। তোমার বাবা, তোমার, চুপ। অত মাত মাতিস না। বেপাইশার বেপাইশা, অত মাত মাতিস না। তুমি যতদিন থাকি ঘরো মুতা ছাড়ছো না নানি, অতদিন পর্যন্ত নানি কুনু মেহমান বাড়ি গিয়া নানি এক রাইত রইতা পারতা না, সকালে গেলে বিয়ালে আইবা। ওরে, কথা কুনু যাওয়ার নাম লইস না। তোর একটা কথা ডাক্তার দেখাইলাম, মোল্লা দেখাইলাম। এই ভাই, তুমি কান্দো কেনে? ও ভাই, ও যা দেখো নানি রে, আমার বিড়ি কিতা নাই, ঘর খালি রে। অত সময় আমার মনো অইলো না, কেনে তুমি মনো করাইয়া দিলা? ও মাই গো, কিতার লাগি বাবারে থইয়া গেলে গো মাই, আর আব্বা কইয়া কে ডাকবো, আর আব্বা কইয়া কে ডাকবো গো মাই গো। আমি অত সময় কইছি, আমার বিড়ি কিতা নাই। এই তো কইছি, আমার বৌদি আপনি ডাকি দাও, রাখবে না, আমার কান্দা লাগে। দূর করে যাবে। আমার কান্দা লাগে। ইয়াল্লা গো, আমার যে হেরান লাগের, বুঝছো নি? ই রাস্তা বালা না, না গাড়ি আইলাম নি। এরে, চুমকি বেগম, ওনা খাড়াও না। কিতা? কিতা? হেরান লাগে নি? হেরান না রে গো, তোর, বুঝছো নি? ও আচ্ছা, মুত্তায়। মুত্তায় বালা কথা, কিন্তু মুত্তায় কইতে? ও তো সামনে গিয়া মুত্তি আইমু, বুঝছো নি? আচ্ছা, ঠিক আছে, যাও। কিন্তু দেখিও, আমারে ফালাইয়া থুইয়া যাইও না, আমি কিন্তু ডরাইমু। আর যদি ফালাইয়া থুইয়া যাও, আমি আমার বাজানরে লইয়া গিয়া তুমার নামে মামলা দিমু। দূর ও পাগল, কিতা মাতো আর কিতা কও। তুমার বাড়িত অত মাইর, অত ফিটা খাইয়া আমি তুমারে বিয়া করি লইয়া আইছি, 5 লাখ টেকা দেন মোহর কাবিনও দিয়া। আমি কিতা তুমারে থইয়া যাবার লাগি বিয়া করছি নি? আমি তুমারে কত বালা পাই। আমার মাথা ছুইয়া কও যে তুমি আমারে থুইয়া যাইতায় না। ও বিশ্বাস নি, তুমার মাথা ছুইয়া কসম খাইলাম, আমি মনাই মিয়ায় তুমারে থইয়া যাইতাম না, তুমি আমার বউ, আমি মুতিয়া যাইমু আর আইমু। আচ্ছা, ঠিক আছে, যাও, আমি অনো বাত আছি। তো তুমি আর কুনু মুখে যাইও না? না, আমি অনো, আমার যে শরম করে আমি। ইয়াল্লা, আমি ইখানো মুতরাম না গো, তো নো ভাই, হরিয়া গিয়া মুতরাম। আচ্ছা, যাও। আই আর, হ্যাঁ? আচ্ছা, যাও। শেষ অইলে কইও, আমি ঘুরিয়া চাইমুনে। সময় খালো ডিলা বিলা মিলে না, ও ভাই কে? পেশাবে বেশে বেদরি। সেবে বেশে বেদরি দে, দেখো সাইন বাসু না। ওই করতায়, হই নাই। দেশে জাগা দড়ি দে, তিন শরম পাইবো। বই। ইয়া মালিক, ইতা দেখি কইন্যা। আরো শালির কপাল খুলি গেছে। মনে অয় আল্লায় আরো শালির কপালো কইন্যা জুটাইছইন অতদিন পরে। কিতা গো কইন্যা? ই হাজিয়া বই রইছো কেনে? আপনে কে? উমা, আমি কে চিন্তা নাই, আমি আরো শালি। আর আমি বুঝছি তুমি কেনে হাজিয়া বই থাকছো। তুমি মনে অয় দামান তুকাইরায়, আরো শালি এখনো সিঙ্গেল আছইন। কইন্যা হাজিয়া আইছো, আমারে বিয়া করিলাও। এই, এই, ইটা কিতা উল্টা পাল্টা মাতস? আমি কিতা লাগি তোরে বিয়া করতাম? হারামজাদা, আন্দাজি কিতা করছস? মুতার বাদে বুঝা যায় শরীর পুরা করে পাতলা অই যায়, বুঝছো? এ, আমার বউ কই? ইয়াল্লা। ও বউ, চুমকি, বুঝলাম না। হ্যাঁ? এ রে, কই গেছলায় তুমি? তুমিও কিতা মুতাত গেছলায় কিনা কিতা তুমি? না গো সোনা, আমি লান কিতা রাস্তাঘাটে মুতাত বইমু? তে কই গেছলায়? আরে আমি অনো বাত আছলাম। এক ফাতরা ফুয়া আইয়া আমার লগে বিয়া করতো। হে গিয়ে? ও দৌড়ে। বিজাংরার বাচ্চা, এলিয়েনর ছা, বনাটির ঘরো আনাড়ি। মনাই মিয়ার বউরে কয় বিয়া করতো, মনাইর মগজ করছে গরম, বাড়িয়ে করবো নরম। পাইলিবু আমার নয়া বউর গেছে, এ শরম না। না, আমি যাই। আরে আমি দৌড়ে দিছি, আতলা দিয়া দৌড়ে দিছি। গেছে কি? আতলা, হয়, গেছে কি? গিয়ে রানি জানে, তোমার কোনো সমস্যা নাই তো? না, না, ঠিক আছে। ঠিক আছে নি? ওই। গিয়ে রানি, তুমি দৌড়িলা এখানে, তে হেরান হয়ে গেছো, এমনিও তোমার জান জানো না, হইছে? আও, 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 বাড়ি যাইতাম। আও, আমি লইয়া যাই আর কি, আই। আও। আটটা পারবা না, কুলে লইতাম। না, কুলো না, বাড়ির কান্দাত গিয়া কুলো। চলো, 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 I, I. পিঠে টানের নি? হবায় চা, হবায় চা, হবায় চা। উঠতে নাই। এই, উঠতে। পাইছি না। পাও কারে দেখাইলে? পাও কারে দেখাইলে? পাও কারে দেখাইলে? দেখাও গা। পাও কারে দেখাইলে? গুলাম বাচ্চা। আল্লাহ গো, আল্লাহ গো, ইয়া আল্লাহ, ও কিতা করলে রে? ইয়াল্লা, ইয়াল্লা, বাল, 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 দেখায় ভাঙ্গি যাইছে রে। ও জাহানারা জানি গো। শেষ, শেষ কাম বাট্টি করিল করতে দেখা ফুয়া। শেষ, ইয়াল্লা। ওই যে বাত্তিও জ্বলের না। ভিতরের বাত্তিও জ্বলের না, নয়া মোবাইলে জাহানারা কইবে। বালা করছি। ওয়া, মাইজি গো। তোমার বুড়ায় ফুয়ায় মারিছে গো, বুড়ায় করে বুড়ায়। আজ সালাম ছুটি গেছে। আহ! লে মেরাজ মেরাজ দেখেন। মাইজি গো। মেরাজ মেরাজ দেখেন গো, আজ মরতায়, মর, মরতায়, মরতায়। যায়, ও গছ, ও গছ ভাঙ্গি গেছে। ও গছ। ইয়া, মাবুদ গো, কিতা করছো তুমি? ও ভাই, পিকআপ লইস না, ও ভাই। না গো ভাই, ও ভাই, বেটায় ভাঙছে, বেটায় ভাঙছে। আমি না ভাই, বেটায় ভাঙছে। কিলা ভাঙছেন তাই? আমি জানি না। এ রে, এ রে, দশা খারাপ করমু তোমার। ইয়াল্লা, ইয়াল্লা, এই বেটা তো আমার ফুয়া মারি লইবো। আরে উবাও, এই রে, আমার ফুয়া মারিও না। এ রে, এ রে, দেখা ফুয়া। এই রে, আমার ফুয়া মারবা না তুমি, এই রে, এই রে, বুড়া, এই তোমার ফুয়া মার। এই রে, বুড়া। ও তো আইছি বাড়ি। ও তো বাড়িত আইছি। ওই, ও তো আমরা কই। ও বাবা, বাবা। ও বেদনা, বেদনা, ও বা, আইছইন দি, দিয়া গাইয়া। আমার বাবা, আমার বাবা, আমার বাবা। রাখো, রাখো। বুঝি দেন, কি করে? সালাম যেহেতু করতা যাইরা, তুমি সালাম লইলায় না কেনে? আন্দাজে কিতার সালাম, এই কে? আমার বউ। বুঝলাম না। কারবারির ঘরর কারবারি। তুই কিতা বিয়া করি লই আইছত না কিতা? ইয়াল্লা, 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 বাবা। হায় রে বেদনা। বাবা, লগে দেখরায় নি বিষ? আমরা ভাইসাবরে তুকাইতে তুকাইতে মররাম। আর ভাইসাবে বেটি লইয়া আইছইন না নি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বেশি মাতে। ইগু আমার ফুরু ভাই, ইগে বরাবর বেশি মাতে, বুঝছো নি? এ বেশি মাতার কারণে তার শরীর থাকি বিষ বেদনা যায় না। আল্লার 12 মাস এ টেটি মেটমেটি তার বেমার লাগাইলু থাকে, বুঝছো নি? ওবা, আমি কইয়ার তুমারে আমার বউ, আমি বিয়া করি লইয়া আইছি। এর বাদে অখন তুমি মানিয়া নিতায়, অখন তুমি কিতা উল্টা পাল্টা মাত মাতো, কও চাই? এ বেটা, মাতমু না নি? ই খেগি এমন, মা বাপ ছাড়া তোর গেছে বিয়া দিলাইলো, আমিও দেখতাম অইবো, আমার লগে আয় চাই। এরে গো, তুমার আব্বায় কিতা কইরা? কতক্ষণ জাগা কিতা আবার আটিয়া যাইতাম নি? না ইবাদি গাড়ি আয়, না হিবাদি গাড়ি যায়। তুমার মুখ অফ রাখো, তুমি দুসরা কুনু কালাম ছাড়বা না, আমি তার লগে মাতরাম। ওবা, হুনো চাইন বাবা, এখান কথা কই চাইন হুনো, কান খুলিয়া হুনো চাইন, তুমি কে? আমি তো তুমারে কইরাম, আমি এখানো একটা বেশব পড়িয়া বিয়া করি লইয়া আইছি। আমি গেছলাম তার লগে দেখা করাত। তুমি বাবা কিলান কইতাম ওরে বা শুনা, তুমারে শরম করে দিয়া। বুঝছো নি? আকি আমি গেছলাম, যাওয়ার বাদে একটা দুর্ঘটনা, অ্যাক্সিডেন্ট অইছে। এর বাদে তারা কাজি উজি আনছে, রাইত আমারে কিছু উত্তম মধ্যম দিছে, পিটাপিটি করছে, সকালে কাজি আইছে, আইয়া আমারে বিয়া দি দিছে। এর বাদে আমি বেটি লইয়া আইছি। অখন তুমি বুঝো না কেনে? এর বাদে আর কিলান তুমারে কইতাম বুঝাইয়া কও চাই? কিতা কইলে? তোরে পিটিয়া ও বেটি লগ লাগাই লইছে নায় নি? ওগো, তুমার মা বাপ কেগুইন? আমার ফুয়ার লগ লাগাই লইলো তুমারে? এরে গো, তুমার আব্বায় ইতা কিতা কইরা? আমার মা বাপে কিতা তুমার লগ লাগাই দিছইন না তুমি বিয়া করিয়া লইয়া আইছো? আমি মাতরাম। ওরে বউ, আমি তুমারে কিতা কইরাম, তুমার ফুয়ার বউ বা, মাততে একটু খেয়াল করি মাতো, বুঝছো নি? আমি তুমার ফুয়া, আমার অখন বিয়া করলে কুনু সমস্যা না, আমি অখন বিয়ার পুরা বয়স, বুঝছো নি? আমি বিয়া করতাম পারমু, অতার লাগি অখন বিয়া করছি, এক পাপ করিছি বাবা, দরকার লাগে তুমার পাও ধরমু, অখন আমার বউরে ঘরো তুলবার দেও, আমি ভুল করছি, আমি পাও ধরমু, আমারে আর আটাইয়া, আর বউরে আটাইয়া লইয়া আবার হউর বাড়ি যাইও না, ইতা মুখে গাড়ি উড়ি চলে না। কিতা কইলে? ওই দেখো যাই। গাড়ি চলে নি? উবা না বেটা। এই দরজা লাগা, দরজা লাগা। কিতা করতাম বা? কই যাইতায় অখন? তোর হউর বাড়ি যাইতাম আট। দেখো যাই ভাই, ও বুড়া, ও কিতা করলায় তুমি? আমার ফুয়া নাই, আমার ফুয়া চোখ উল্টাই নিছে। বুড়া, তুমারে ছাড়িয়া কথা কইতাম নায়। ছাড়ো আমার ফুয়ারে। মরি যাউক, হে মরি মরি যাউক, হে মরলে আমার জানো আসানি থাকবে, গুলাম বাচ্চা, তিন গুটায় বাইঙ্গন বাড়ি আমি মোবাইলটা লাখর জবান ফাঁকো ফালাই আনছার, হে ইচ্ছা মারি কিরা আলার কিরা আলা। মর, মর, মর। ইয়াল্লা গো, ইয়াল্লা, আমার ফুয়া বাঁচের না গো। ও আল্লাহ, ও আফজল, ইয়াল্লা। ও আফজল, ও আফজল, উঠ রে। ও আফজল। ও আফজল। আফজল। এরে, আমার ফুয়া বাঁচের না কেনে? ইয়াল্লা, মারছি বে, তোরে জানে মারছি না, মারছি বে। ও আফজল, আফজল, ও আফজল। এরে গো, তুমি একটা মোবাইলর কারণে আমার ফুয়া মারছো। আমি তুমারে ছাড়তাম না, তুমার উপরে মামলা দিমু আমি। ও আফজল! মাইজি গো মাইজি, মামলা আমলা দেওয়ার কাম নাই। বেটারে কয়টা খেছি দে উঠা উঠি। তো দেখো আমি পট্টারি উঠেছি মু। ইয়াল্লা, ও জানু, আমার ফুয়ায় মাতছে না কেনে, ও ভূত, ও ভূত মাত রে। বাবায় মারছি, জানে মারছি না রে ভূত, ও ভূত। ইয়াল্লা গো জানু গো, আমার ফুয়ার কিতা অইলো, আমার বুকুর ধন গো, মারলে বাঁচে না, আফজল। উঠ বলওয়ানোর মাইরে মরি যিতায়নি, আমি তোর বাপ বে, মাত বে। আল্লাহ রে বা। ও আল্লাহ, আমি আজ মরুক মানলাম রে বা, আল্লাহ, আমার আল্লাহ, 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 আমি ফকির রে, আমার বউরে খান সুতি কাপড় দিমু রে বা, আল্লাহ, আমার ফুয়া কিতা রে দিলাম রে বা, আল্লাহ। ও আফজল, আফজল রে, ও ভূত মাত রে, ও ভূত কিতা অইলো রে তোর? ও আফজল, আফজল, ইয়াল্লা, তুই একটা মোমবাতি দিমু রে বা, একটা মোমবাতি দিমু। আফজল রে। ও আফজল। ও আফজল। ও আফজল। আফজল, আফজল রে। রে। হ্যাঁ? আরে কত সময় কান্দো, বিয়ামালর ফুয়া? তোরা দৌড় দেখাইতে যাইনি মাই রে। ও, গুলাম রে। তিনার উপরে উঠে আজান দিলে রে, তুই দৌড় দেখাইতে কিতা করতা? ও, গুলাম বাচ্চা, এই। কোন তাই সিঙ্গার আটা ডাল? আবা, আসাও মরি দিমু। কিতা মারছি? কেন করি না? তোর ভঙ্গি আমি বুঝছি না। আমি বুঝিলাইছি, এই মাইক তোমার। তোরে লাঠি দি মারবো। না, না, আমার তো না, বুঝ, আমার তো না, বুঝ, আর মারিও না, আমি তো বাবা, তোর ভাই। শান্তি পাই না। আমার জান গেছিল কি আল্লাহর রাস্তা। আমার জান হলো ভাই। আরে বুড়া। ভাই, আরে আচ্ছা, আমি মোবাইল ঠিক করে দিলাই, মাইয়া। আরে একটা বাড়ি দিল আমার দুয়ারে। আল্লাহ, এটা তিলিশ মাতের ঘর। তিলিশ মাতের ঘর আমার হইছে। তিলিশ মাতের ঘর রে, দেখা বুয়া, তিলিশ মাতের ঘর হইছে রে। বাবা, ইখানো গিয়ার বেজাল উজাল করার দরকার নাই রে বা, তুমি বুঝো আমার কথা কান্তা। বুঝো? আচ্ছা, গিয়া দেখি। দেখ, খালি উস্তামি করিয়া যাইরা উলিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও আলী ভাই, ই কইন্যা বেটি কে? আর তুমার ফুয়ারে পাইলায় কই? আর কইরায় নি, ফুয়ারে তুকাইয়া আমি মররাম, আর ফুয়ায় কাম বাড়ে এনু আইছইন। তে অখন যাইতা কই? আর কই যাইতাম? অউ ফুয়ার হউর বাড়ি যাইতাম, গিয়া জিকা করতাম, গার্জেন ছাড়া তারা বিয়া দিলো কিলা? এ রে গো, তুমার আব্বা ইতা কিতা কইরা? আহা, তুমি মাতো না, আমার মাতো না। ও বাবা, হুনো, গাই গাড়া উনি সহাইট মুড়ো বাড়ি মারি পয়েন্ট লো, বুঝছো নি? মনাই মিয়ার কপালো আছিন, তাইন অলা উড়া খাইয়া, গুতা খাইয়া, বাদাম খাইয়া, দড়া খাইয়া, প্রেম করিয়া বিয়া করতা। তাইন বিয়া করি বউ যেহেতু লইয়া আইছইন বাড়িত, তখন কেনে উস্তামি করিয়া তুমি আর হউর বাড়ি যাইরায়? তুমার খেয়ালো কিতা? অউ যে একজন বাদে একজন যে গাঁওর মানুষরে কইরা, এলাকার মানষে দেখের, এইন দেখরা, এইন দেখরা, এতে মান সম্মান বাড়ের না কমের, হে? ভাই সাহেব, কিতা রে? ও ভাই সাহেব। কিতা অইছে? আমি আর বাবায় তুমারে তুকাইতে তুকাইতে শেষ। খানি, ঘুম, কুন্তা নাই। আর তুমিও কিতা করলায়? বউ একজন বিয়া করি লইয়া আইলায় বাড়িত, হি? এ রে গো, আমি তো মনে করছিলাম তুমার ভাই যে সহজ সরল, অখন দেখি কুচায় পারে খালি মাতে। কিওর এ সহজ সরল? এ অইলো মতলবির খানা, বুঝছো নি? এ মতলবর খানা। এরে চিনো না, এরে আমি চিনি, বুঝছো নি? হে বউত বড় চিজ। হে, বুঝছো নি? আটা তুকইন মারে, হে অউ কারবারি। এই, এই, বন কর, বন কর। আমার ই ফুয়ার নামে কিতা কস? আমার ফুয়া ইগু শত গুণে বালা, তোর লাখান নায়। আচ্ছা রে বা, বাদ দিলাও রে বা। বাদ দিলে অইতো নায়, তুমি আমার লগে যাওয়া লাগবো। আচ্ছা, আমি যাইমু নে, যাইমু নে। ওবা মতিচ্ছে, অউ দেখো বারবার তুমারেও তাইন উঠিয়া করিয়া লইয়া যাইতা। গিয়া তান গিয়ালো কিতা করতা, গাওয়াজ গ্রামাজ করিয়া মান সম্মান মারতা না কিতা, অখানতা জিকাইলাও চাইন। অখানতা তানরে জিকাইলাও। দেখরায় নি বা মামু, কিলান তুকুম লর। এ মনাই, আমি তোর বাপরে লইয়া, তোরে লইয়া যাইমু, কিচ্ছু অইতো না। আচ্ছা, ঠিক আছে, চলো, যাইতা লোক ধরছো, যাও। আও, আটো। আও, আও, মামু। আও গো। তুমি আও লোক লইয়া। ও ভাই, কইরা আমার পাওর তলা থাকি যে জ্বলে, আমার জুতাখান আতো লও না। হ্যাঁ? লগ লগে আইছো বাইর লগে। আর জুতা বইতাম নি আমি, হি? জার্জির বেদনা, জার্জি বউরে, আমি না। ও সোনা মাই গো, মামলা তো হান ঠিকও দেখি গেছে। ও মাইজি, মাইজি। কিতা ভাই? বাবা, বাবা জি। ও বাবা। ভাই, তুই যাও। ও ভাই, তুই তো কি আইছস? দেখির বার তাই। ই বাড়িত কুনু গার্জেন নাই। কে বলেছে নাই? কিতা বিয়াই? এ মনাই, ই কে বে? ইয়া আল্লাহ, আমি পরিচয় দেই, আমি পরিচয় দেই, আমি আমার কথা। তুমি পরিচয় দেওয়া লাগতো না, ই কে রে? আমি তোর বিয়াই বে। কিতা রে? ই তোর হউর নি? আমারে দেখি ছাড়ালো লাখান মাতাইলো। তে তে তুমার আমার বাপ, হায়, ও বা দামান, তুমার বাপ নি? আমি আইয়াউ কত ভদ্রতার সহিত মাতাইলাম, মুজ বলুয়ান মন্তাজ আলী বিয়াই কইলাম, আমারে কর কে বে? আমি তোর বিয়াই বে, অখান মাতাও, কেনে আমারে ইলা মাতাইলো? আমি দুইজনরে সমাধান দিরাম। কইরা আব্বা। কিতা? আপনারে মাতাইছে না, আমার দামান তো আমারে মাতাইছে। তুমারে মাতাইছে না, আমার ফুয়া আমারে মাতাইছে। কইলাম কিতারে? কইলাম যে আমারে মাতাইছে। কিতারে বাবা? ইয়া, ওই দিলা। নে দেখা যায় হাড্ডা হাড্ডি লড়াই অই যা, মারি দিব। তুমি কারে মাতাইছো? আমার ব্যাপারে না তুমার ব্যাপারে? আমি দুইজনরে মাতাইছি। তে তো আব্বা, আব্বা কইতায়। আচ্ছা, আমি কইতাম চাইরাম, ইখানো হাঙ্গা মাঙ্গা না করিয়া, বুঝছো নি, বেজাল না করিয়া, যেখানো লাগি আইছো রে বাবা, বুঝছো নি? অখান তুমার হউরর লগে মাতো, মাত কথা মাতিয়া, কিতা করতায় না করতায়, অখান সমাধান অইবো, ন অইতো না, অখান তা মাত কথা মাতিয়া শেষ করলে আমার জানে আর জারের না। আমার জানে জারের না, কালকু রাইত থাকি আমার শরীরো যেতা বেদনা করের, আমি কইতে পারতাম না অখন জাগাত। বিয়াই দেখা যার যে গরম মানুষ। আপনে কে? আমি অউ দামান্দর হড়ি। নাম কিতা? জাহানারা। অউ তাইন কই দিছইন। খুব সুন্দর নাম। আব্বা, মায়া তুয়াত পড়িও না। বিচারো আইছো, বিচার করো। ও আলী ভাই, তুমার কথা বুঝাই আর তুমার সমাধান অই গেছে। তেরা আমি তাকে কিতা করতাম, আমি যাইগি। কিওর সমাধান অইতো? রাখো ন। এ বেটা, তোরে যে বিয়া দিলো, কে বিয়া দিলো? এরা মানে দেখা যায়। আমি দিছি। তুমি দিছো? আমি দিছি। তুমি যে বিয়া দিলায়, তার বাপ আছে নি? তার মা আছে নি? ইতা তুকাইছো নি? আপনার ফুয়ায় সসম্মানে আইয়া বিয়া করছে নি? আমার ঘরো ধরা খাইছে, মারছি, পিটছি, অখন মাতাইতায় নি? জির কুত্তে কুত্তে অখন আর হাব্বা করতায় নি? অখন হাব্বা করতায় নি, জির কুদাত আইয়া? আপনার ফুয়া যুদি সম্মানে আইতা, তে সম্মানে তুমারে খবর দিয়া বিয়া দিয়া দিতাম। অসম্মানে আইছইন, পিটা খাইছইন, এর লাগি আমার ফুড়ি আমারও মান ইজ্জতে গছাইয়া দিছি। নাইলে কে দিলো নে আমার অত মায়ার ফুড়ি রে? কিতারে? মুরব্বি যেতা কইরা, ইতা ঘটনা কিতা হাছা নি? আব্বা, ঘটনা হাছা, কিন্তু সাক্ষী দুর্বল, বুঝছো নি আব্বা? আমার আর শরীরে জারের না আব্বা, বুঝছো নি? যে একটা হোক সমাধান তাড়াতাড়ি করো আব্বা। অলি ভাই, যেখান অওয়ার অই গেছে রে ভাই, মাতিয়ার পারতায় না। ফুয়া তুমার, তাইন আইয়া বেড়া খাইলিছইন। শেষ, টাটা বালাই দিছে। ওবা, বিয়া শাদি অই গেছে নি? অইলে কও আমারে, না অইলে তো বিয়া করাই আনতাম। আব্বা, রাইত না নি তারা আমারে ফিটা সিটা খাওয়াইছইন। তুমি আর আত দি দেখাই লাগতো না ভাই, আমি তো মুখেও স্বীকার করিয়ার। কি রাইত তারা আমারে বালা টিকে ফিটা উটা খাওয়াইছইন। আর সকাল অইয়ারলে আব্বা, তারা কাজি ডাকিয়া আনিয়া বিয়া করাইছইন। কাবিনও তারা আব্বা মানছইন উনছইন না, বুঝছো নি? পুরা 5 লাখ দেওয়া লাগছে। তারা কইরা আরো 5 লাখ, আগে 10 লাখ দিতে। আমি উঠি অইছি, আমার যে বাপ, আমারে গুমো জবো করিলিবা 10 লাখ দিলে। 5 লাখ দেও আর 10 লাখ দেও, ইতা আমার সমস্যা নায় রে বাবা। তুমি তুমার বেটি লইয়া চলতায়, চলতে পারলে তো বালা, না চলতে পারলেও তুমার ব্যাপার তুমি বুঝবায় না। ইয়া আল্লাহ, বিয়াই আবো কিতা রাগ করতায় নি, কও চাই। ও বিয়াই, অখনো রাগ রইছে নি? আমরা অইলে তো সময় টান মারি কইলজা তারাইলাম অনে। কিতা করতায় দেখো, নলা দিতা দি বেরিয়ে আইতায়। তুমার ফুয়ায় ভুল করছে, আমার ফুড়িরও দুষ আছে। বিনা বাতাসে গাছর পাতা লড়ে না। হকলতা পাওর তলে ফালাইয়া কাজি এগু ডাকিয়া আনিয়া দিলাইছি আমার ফুড়িরে। আর অখন যুদি তুমি বুকুত নেও না, তে আর কুন্তা করার নাই। ফুড়ি থইয়া যাও গি রে বা। অইছে বিয়াই, হ্যাঁ? গুছা করিও না। আমি খুব খুশি অইছি বিয়া দিছো, অউ তুমারে বুকো ধরি আনলাম। ইয়া আল্লাহ। ই আমার ফুড়ি আর ই আমার ফুয়া। মাই গো, তুমি আমার ফুয়ার বউ হিসাবে না, আমার ফুড়ি হিসাবে থাকবায়। আলহামদুলিল্লাহ। ও বিয়াই খুশি করি দিছে, খুশি করি দিছে। ও বাবা, তারারে পরিচয় করিয়া দেই। ও চিনছইন নি আমার বিয়াই, নাম কিতা? অলি মিয়া। অলি মিয়া। এ? ওই না আমি। তুমার নাম কিতা? আমার নাম বেদনা। ইয়া মালিক, বেদনা বিয়াই হকলরে লইয়া কুটুমিতা।